హాయ్ అన్న. హాయ్. ఎలా జరుగుతుందన్న దివాళీ సేల్? ఫస్ట్ ఆఫ్ ఆల్ అందరికీ హ్యాపీ దివాళీ అండి. థ్యాంక్ యూ. సేల్స్ అనేది ఇప్పుడే స్టార్ట్ అవుంది. కొంచెం పర్మిషన్ మాకు కొంచెం అంటే లేట్‌గా ఇవ్వడం ద్వారా కొంచెం ఇప్పుడు స్టార్ట్ అయింది. ప్రాబ్లమ్ బానే ఉంటుంది అనుకుంటున్నాం ఈసారి కూడా. సో లాస్ట్ ఇయర్‌కి, ఈ ఇయర్‌కి కంపేర్ చేస్తే ఎట్లుందన్న సేల్? సేల్ కదా ఇప్పుడే స్టార్ట్ అవుంది. మేము లాస్ట్ ఇయర్ కంటే కూడా బెటరే ఉంటుంది అనుకుంటాము. కొంచెం ప్రైసెస్ కూడా లాస్ట్ ఇయర్ కంటే కూడా 10-15% హైక్ ఉంది. కొంచెం తమిళనాడులో వర్షాలు రావడం ఇదంతా కూడా కొంచెం హైకే ఉంటుంది రేట్స్. వి ఆర్ ఎక్స్‌పెక్టింగ్ బెటర్ సేల్స్ దాన్ లాస్ట్ ఇయర్. సో పబ్లిక్‌లో కూడా ఇల్లీగల్‌గా షాప్స్ పెట్టారు కదన్న. సో దాని మీద మీరేమంటారు? ఇల్లీగల్‌గా అంటే మాకిక్కడ అంతే ఎవ్రీ టైమ్ మేము పెట్టేది పర్మనెంట్ ఇక్కడే. పర్మిషన్ ఉంటుంది. ఇల్లీగల్‌గా పెట్టేవారంటే కొంచెం కాషియస్‌గా ఉండాలి. పెడతారు వాళ్ళని కూడా ఈ సీజనల్ బిజినెస్ కాబట్టి మనం ఏం డినై చేయలేం. బట్ దే మస్ట్ బి కాషియస్‌గా ఉండాలి. కొంచెం ప్రికాషన్స్ తీసుకోవాలా. అదే అంటే ఫ్యామిలీస్ ఉండే ఏరియాస్ కదండీ! అక్కడ పెట్టారు కదా! సో ఏమన్నా ప్రాబ్లమ్ అయితే ఏంటి అని చెప్పి? ఫ్యామిలీస్ ఉండే ఏరియాలో పెడితే కొంచెం అయితే ప్రాబ్లమ్ అయితే ఉంటుంది. సేఫ్టీ మెజర్స్ తీసుకోవాలి. ఖచ్చితంగా పిల్లలుంటారు కాబట్టి. వాళ్ళ పైన జీహెచ్ఎంసీ వాళ్ళు, ఫైర్ డిపార్ట్మెంట్ వాళ్ళు కొద్దిగా ఫోకస్ చేయాలి. వాళ్ళకి కూడా ఆల్టర్‌నేట్ ఎక్కడైనా సరే వాళ్ళ లొకాలిటీనో ఎక్కడైనా చూపిస్తే వాళ్ళు కూడా బెటర్‌గా ఉంటుందని అనుకుంటున్నాను. సో ఈ ఇయర్ దివాళీ సేల్స్ మీకు అంతగా లేవంటారైతే? అవుతుంది స్టార్ట్ అవుతుంది కానీ మనకి ఈరోజు పండుగ కూడా కాన్‌ఫ్లిక్ట్ ఉంది కదా! ఈరోజా? రేపా? అనేది కొంచెం కాన్‌ఫ్లిక్ట్ వచ్చిన డేట్స్‌లో కూడా కాబట్టి స్టార్ట్ అవుతది. ఉంటుంది. కొద్దిగా టైం ఇంకా స్టార్ట్ అవుతది కొద్దిగా. సో మొన్న రామకోటిలో ఒక ఇన్సిడెంట్ జరిగింది తెలుసన్న మీకు? అవునండి. అవును. సో దాని మీద మీరేమని స్పందిస్తారు? అదే అండి. ఇప్పుడు ఈ పబ్లిక్ ఎక్కువ హ్యూజ్ క్రౌడ్ ఉండే ఏరియాలో పెట్టినప్పుడు ప్రికాషన్స్ ఉండవు. వాళ్ళు ఇంకోటేంటంటే పర్మిషన్స్ తీసుకోరు. ప్లస్ పర్మిషన్ తీసుకోకున్నా కూడా ఫైర్ సేఫ్టీ మెజర్స్ పాటించారనమాట. దాని గురించి చాలా ఇబ్బందవుతుంది. అది నాట్ ఓన్లీ ఫర్ ది జనరల్ పబ్లిక్ షాప్ పెట్టుకున్న వాళ్ళకు, వాళ్ళు పనిచేసే వాళ్ళకి ఎవరికైనా ఇబ్బందే. డిస్టర్బెన్స్ కూడా చాలా అవుతది. అది నాట్ ఓన్లీ మానిటరీ లాస్ కూడా కాకుండా లైఫ్ లాస్‌లో ఉంటది. ఇంజ్యూరీస్ అవుతాయి. లక్కీగా ఏందంటే మేజర్ ఇంజ్యూరీస్ అయినాయి. లైఫ్ థ్రెట్ ఏమి వెళ్ళలేదు కాబట్టి అది కొంచెం లక్కీ అని అనుకోవాలా. సో అలాంటి వాటిపైన ఫోకస్ చేయాలా. ఫర్దర్‌గా వాళ్ళకు పర్మిషన్స్ ఇవ్వకూడదు మెయిన్ అది. ఎందుకంటే రామ్‌కోటి గాని, బేగం బజార్ గాని అవి బిజీ ఏరియాస్ రెగ్యులర్‌గా అవి బిజీ ఏరియాస్. అలాంటి ఏరియాలో ఇలాంటి బిజినెస్‌కి వాళ్ళు పర్మిషన్ ఇవ్వకూడదని నేను అనుకుంటున్నాను. సో ఇలాంటివి జరిగినప్పుడు అంటే గవర్నమెంట్ గాని, పోలీసులు గాని మీకు ఎలా సహకరిస్తారు? మాకిక్కడ మేము అన్ని పర్మిషన్స్ తీసుకుంటాం కాబట్టి, మాకు పోలీస్ వాళ్ళ నుంచి, జీహెచ్ఎంసీ నుంచి గానీ, ఫైర్ డిపార్ట్‌మెంట్ వాళ్ళ నుంచి గానీ, ఎలాంటి మాకేం ప్రాబ్లమ్ ఉండదు. అన్నీ గూడా ఇక్కడ మేము పర్మిషన్ తీసుకునేసాము. మాకెలాంటి ప్రాబ్లమ్ ఉండదు. వాళ్ళు మాకు కోఆపరేట్ చేస్తారు. మేము గూడా వాళ్ళకి కోఆపరేట్ చేస్తాం. పార్కింగ్ విధంగా గానీ, ఇక్కడ మేము వాళ్ళకు వాటర్ గానీ, ఫైర్ సేఫ్టీ, గ్యాస్ ఇవన్నీ గూడా ప్రొవైడ్ చేస్తాం కాబట్టి, వి విల్ కోఆపరేట్ టు దెమ్. వాళ్ళు మాకు అదే విధంగా మేము కోఆపరేట్ చేస్తాం కాబట్టి, వాళ్ళు మాకు కోఆపరేట్ చేస్తారు. మేము కోఆపరేట్ చేయకపోతే దే విల్ బిహేవ్ వాళ్ళు గూడా మా పైన తీసుకునే అవకాశం ఉంటది. బట్ అక్కడి దాకా రాదు. ఎందుకంటే ఇది ఈస్ ఎ పర్మనెంట్ బిజినెస్ మాకు కాబట్టి ఇప్పుడు బయట ప్రొడక్ట్స్‌కి, మీ ప్రొడక్ట్స్‌కి డిఫరెంట్ ఏంటన్నా? అంటే కంపేర్ చేస్తే ఏముంటది తేడా? తేడా అనేది ఏముండదండి. అన్నీ గూడా బ్రాండెడ్ మీరు చూస్తే స్టాండర్డ్ అయ్యేనే ఉంటది. వేరే బ్రాండ్స్ వేరే లోకల్ బ్రాండ్స్ గానీ ఏముండదు. సేఫ్టీ ఉంటుంది. మీకు పిల్లలు గానీ, పెద్దలు గానీ ఏ ఏజ్ వాళ్ళైనా గూడా కాల్చుకోవడానికి సేఫ్టీ ఉంటుంది. ఆర్డినరీ ఉండదు. లోకల్ మేడ్ ఉండదండి. అన్నీ గూడా మీకు చూస్తే స్టాండర్డ్ అండ్ అయ్యేనే ఉంటాయి. అదేనా ప్రొడక్ట్స్ చూస్తుంటే చాలా కొత్తగా గూడా ఉన్నాయి చాలా మంది. అవునండి. సార్ వెరైటీస్ గూడా చాలా వచ్చినాయి. ఫ్యాన్సీ ఐటెమ్స్ కూడా చాలా ఉన్నాయి. ఓకే అన్న. థాంక్ యూ అన్న. హ్యాపీ దివాళీ. హ్యాపీ దివాళీ. వన్స్ అగైన్ అందరికి కస్టమర్స్‌కి, థాంక్ యూ. వ్యూవర్స్‌కి అందరూ గూడా హ్యాపీ దివాళీ. ఆల్ ది బెస్ట్ యువర్ ఛానల్ ఆల్సో. హాయ్ అన్న. హాయ్ అన్న. ఎలా ఉందన్న దివాళీ సేల్? దివాళీ సేల్ సూపర్ ఉందన్న. బానే ఉందా? బాగుందన్న. మొన్న రామకోటిలో ఇష్యూ జరిగింది కదా! ఫైర్ యాక్సిడెంట్ అయింది కదా! దాని మీద మీ స్పందన ఏంటి? ఏం లేదు వాళ్ళు కొంచెం ప్రికాషన్స్ తీసుకోవాలి. ఇక్కడైతే ప్రికాషన్స్ తీసుకుంటాం మేము. సీజ్ ఫైర్, వాటర్ యూజ్ చేస్తున్నాం, శాండ్ యూజ్ చేస్తున్నాం. గవర్నమెంట్ మీకు సపోర్ట్ చేస్తుందన్నా? చేస్తుంది గవర్నమెంట్ సపోర్ట్ చేస్తుంది. చేస్తుందా? ఇప్పుడు బయట ఇల్లీగల్‌గా షాప్స్ పెట్టారుగా. పబ్లిక్ ప్లేసెస్‌లో పెట్టారు కదా! దానిపై మీరేమంటారు? ఏం లేదు కొంచెం యాక్షన్ తీసుకోమని మేము కంప్లైంట్ ఇచ్చినాం. అయితే లాస్ట్ ఇయర్‌కి, ఈ ఇయర్‌కి ఎలా ఉందన్న సేల్? లాస్ట్ ఇయర్‌కి రేట్ ఆఫ్ దీనికి ఛార్జ్ ఒక 20% ఎక్కువైంది. సేల్స్ ఇంకా స్టార్ట్ కాలేదు కదా ఫెస్టివల్. ఈవినింగ్ నుంచి స్టార్ట్ అవుతుంది ఫెస్టివల్. కొంచెం డైలమాలో ఉన్నారు పబ్లిక్. ఇప్పుడు బయట షాప్స్‌కి, మీ షాప్స్‌కి తేడా ఏంటన్న? ఇక్కడ ఏంటంటే ఖాళీ స్టాండర్డ్ అమ్ముతాం. అక్కడ బయటనేమో లోకల్స్ ఉంటాయి. లోకల్స్ ఉంటాయి. ఓకే అన్న. ఓకే. థాంక్ యూ. హాయ్ అన్న. హలో. ఎలా ఉందన్న దివాళీ సేల్? ఇప్పుడు ప్రెజెంట్ అయితే కొంచెం డల్ ఉంది. ఈరోజు రేపు కొంచెం బిజీ ఉంటది ఇగ. మొన్న రామకోటిలో ఇన్సిడెంట్ జరిగింది కదన్న. అదే షాప్ కాలిపోయిందని చెప్పి. దాని మీద మీ స్పందన ఏంటన్న? ఇగ వాళ్ళు ప్రికాషన్స్ కరెక్ట్ తీసుకున్నారో లేదో ఐడియా లేదు కదా మనకంతా. మన దగ్గర అంటే ఇప్పుడు ఫైర్‌ది సంబంధించిన పర్మిషన్ అవన్నీ ఉన్నాయి. సేఫ్టీ రూల్స్ పాటిస్తాం. సో లాస్ట్ ఇయర్‌కి, ఈ ఇయర్‌కి కంపేర్ చేసుకుంటే ఎలా ఉందన్న దివాళీ సేల్? ఇప్పుడైతే కొంచెం ప్రెజెంట్ నార్మలే ఉంది. ఏమున్నాయి ఇప్పుడు ఈ 2 డేస్ ఈరోజు రేపు తెలుస్తది ఇగ. సో బయట అంటే పర్మిషన్స్ లేకుండా పబ్లిక్ ప్లేసెస్‌లో పెడుతున్నారు కదా షాప్స్. వాటి మీద మీరు ఏం చెప్తారు? ఏమని చెప్తారు?
పర్మిషన్ తీసుకొని పెట్టడం బెటర్ నన్ను అడిగితే. వితౌట్ పర్మిషన్ అంటే ఇప్పుడు ఇబ్బందే కదా ఎవరికైనా నార్మల్‌గా. సో, బానే ఉందన్న అయితే దివాళీ సేల్ ఇప్పుడు. ఇప్పుడు ప్రెజెంట్ ఓకే పర్లేదండి. ఓకే అన్న. మొన్న ఈరోజు రేపు ఇక కరెక్ట్ తెలుస్తది అట్లా. ఓకే అన్న. థ్యాంక్ యూ అన్న. ఓకే. థ్యాంక్ యూ. హాయ్ అన్న. హాయ్. ఎలా ఉందన్న దివాళీ సేల్? డ్రై అన్న అసలు ఏం లేదు. అసలేం లేదా? 3 డేస్ నుంచి మేము చూస్తున్నాం గదా! అసలు ఎవ్వరు కస్టమర్స్ ఎక్కువ ఏం రావట్లేరు. హ్మ్. ఇక్కడ కూడా జనాలు ఇక్కడ రెగ్యులర్‌గా వచ్చేవాళ్ళు కూడా రావట్లేరు అసలు. రావట్లేదా? ఆ! సో, పబ్లిక్ ప్లేసెస్‌లో గూడా పెడుతున్నారు కదన్న బయట షాప్స్. వాళ్ళ వల్ల అంటారా? కావచ్చు. ఇప్పుడు వాళ్ళకంటే రోడ్ మీద పెట్టేస్తే వాళ్ళకి పర్మిషన్ ఎలా వస్తుందో తెలీదు. ఇలా ఓపెన్ గ్రౌండ్ ఇక్కడ సేఫ్టీ ఉంటది. అన్నీ పెట్టుకుంటాము. ఓపెన్ గ్రౌండ్‌లో ఆ సేఫ్టీ కోసమే కదా ఓపెన్ గ్రౌండ్స్‌లో ఇస్తారు. అవును. కానీ అట్లా రోడ్ల మీద ఇచ్చినప్పుడు అక్కడ సేఫ్టీ ఏముంటదన్న? హ్మ్. ఆ! ఇప్పుడు ఒకడు బైక్ ఏసుకొని స్పీడ్‌గా వచ్చి గుద్దేసుంటే ఏదన్నా చాలా డేంజర్ అది ప్లేసెస్. ఇక్కడ ఏందంటే ఇంపాక్ట్ తక్కువ ఉంటది ఏమైనా అయినా. బట్ దిస్ ఈస్ ద సేఫ్ జోన్స్. హ్మ్. ఇలాంటి ప్లేసెస్‌కి ఇవ్వాలి గానీ అట్లా ఇవ్వొద్దు అసలు. సో, లాస్ట్ ఇయర్‌కి, ఈ ఇయర్‌కి సేల్ ఎలా ఉందన్న ఇంతకని? చాలా పడిపోయిందన్న. చాలా పడిపోయిందా? ఆ! నేను లాస్ట్ ఇయర్ ఈ టైంకి అసలు నాకు కూర్చునే టైం లేకుండే. కరెక్ట్. హ్మ్. ఇప్పుడు ఇట్లా హ్యాపీగా ఎవ్వరు లేరు. ఇట్లా కూర్చున్నా. హ్యాపీ అనొద్దు గానీ నేను ఇప్పుడు బాధపడాలి నిజంగా. అట్లా చాలా ఇన్వెస్ట్ చేశాను. బట్ ఏమో అదే తెలీదు ప్రొడక్ట్స్ కూడా ఏమైతదో. ఎక్కువున్నాయి. ఎవరు ఆ! కొనట్లేనట్టుగా ఉంది. అవును. ఇక్కడ ఆ! షాప్ చూస్తే ఫుల్‌గా ఉంది. ఆ! అట్లా. ఓకే అన్న. యాహ్! థాంక్ యూ థాంక్ అన్న. యూ.